혹시 꽃가루 재채기 멈추는 따뜻한 기운의 비밀에 대해 알고 계셨나요? 봄만 되면 코가 간질간질하고 재채기가 멈추지 않아 고생하시는 우리 환자분들을 위해 오늘 강 박사님과 함께 그 의문을 속 시원하게 해결해 보도록 하겠습니다. 반갑습니다. 몸이 예전 같지 않아 마음까지 답답하셨지요? 아침에 눈을 떴을 때 코끝이 찡하고 재채기부터 터져 나와 이불을 걷어내기조차 겁나던 그 마음 제가 다 압니다. 여러분들, 어디선 이거 먹으면 큰일 난다, 저거 먹으면 당장 죽는다 하는 무서운 말들 많이 들으셨죠? 자, 잠시 숨을 고르시고 제 눈을 보세요. 우리 몸은 그렇게 허약하지 않습니다. 공포는 오히려 기혈을 굳게 만들어 병을 키울 뿐입니다. 오늘 제가 그 걱정의 뿌리를 시원하게 뽑아드릴게요. 맞아요, 박사님. 요즘은 무서운 정보가 너무 많아서 오히려 더 불안해지더라고요. 아침마다 휴지를 한 통씩 다 쓰시는 환자분들을 보면 정말 안타까워요. 그렇지요. 코가 막히면 숨길이 닫히니 마음까지 답답해지는 법입니다. 하지만 너무 걱정 마세요. 이제 저랑 하나씩 고쳐나가면 됩니다. 우리 몸의 코는 외부의 기운이 처음으로 들어오는 대문과 같습니다. 대문이 삐걱거린다고 대문을 아예 폐쇄할 수는 없지 않겠습니까? 먼지가 들어오면 털어내고 경첩에 기름을 치듯 우리 몸의 방어 체계인 위기를 보살펴야 합니다. 자, 잠시 숨을 고르고 생각해 보시지요. 우리 몸의 대문을 어떻게 하면 다시 튼튼하게 만들 수 있을지 말입니다. 위기라는 말이 생소하긴 하지만 우리 몸을 지키는 군대 같은 거군요. 박사님 설명을 들으니 벌써 마음이 좀 놓입니다. 그렇고 말고요. 우리 몸은 스스로를 치유하는 거대한 알고리즘과 같습니다. 꽃가루라는 손님이 찾아왔을 때 우리 몸이 너무 예민하게 반응하는 것은 그만큼 속 기운이 허해졌다는 신호이기도 합니다. 마치 성벽을 지키는 병사들이 지쳐서 지나가는 바람 소리에도 깜짝 놀라 화살을 쏘아대는 것과 같지요. 이럴 때일수록 병사들을 다그칠 게 아니라 따뜻한 밥 한 끼 먹여서 마음을 진정시켜야 합니다. 그것이 바로 한의학에서 말하는 조화의 원리입니다. 병사들을 진정시킨다는 비유가 정말 귀에 쏙쏙 들어오네요. 그럼 오늘 영상을 끝까지 보면 우리 어르신들 코가 좀 시원해질까요? 당연하지요. 오늘 이 시간을 통해 단순히 증상만 가라앉히는 게 아니라 왜 내 몸이 이렇게 반응하는지 그 근본 원인을 이해하시게 될 겁니다. 원인을 알면 두려움이 사라지고 두려움이 사라지면 병의 절반은 나은 것이나 다름없습니다. 40여 년 동안 환자분들을 돌봐온 저 강 박사가 현대의학의 통계와 우리 전통 한의학의 원리로 딱 정답을 정해드릴 테니 이제 안심하셔도 됩니다. 강 박사님만 믿고 따라가겠습니다. 그럼 이제 본격적으로 왜 봄만 되면 우리 코가 이렇게 말썽인지 알아볼까요? 좋습니다. 자, 이제부터 제가 들려드리는 이야기에 귀를 기울여 보세요. 눈이 가렵고 코가 막히는 그 고통이 사실은 우리 몸이 보내는 아주 간절한 구조 신호라는 사실을요. 눈의 피로를 먼저 다스려주는 것만으로도 우리 몸의 긴장은 한결 풀릴 수 있습니다. 마치 뜨거운 여름날 나무 그늘 아래서 잠시 쉬어가는 것처럼 말이지요. 강 박사님, 그럼 이 지긋지긋한 알레르기 비염이 왜 생기는 건지, 특히 한의원에서 원인이 풍한형이라는 말을 들었습니다. 풍한형이 무엇인지 궁금해요. 예전에 저를 찾아오셨던 어느 환자분 이야기가 생각나네요. 그분은 봄만 되면 눈물, 콧물을 쏙 빼놓으셔서 동네에서 울보 아저씨라고 불리셨지요. 이분의 증상을 가만히 들여다보니 단순히 꽃가루 때문이 아니라 몸속에 찬 기운이 꼬리를 틀고 있는 풍한형이었습니다. 풍한이란 바람, 풍자의 차가울 한자를 씁니다. 즉, 우리 몸의 방어막이 약해진 틈을 타서 찬 바람이 쑥 들어와 코점막을 얼려버린 것이지요. 마치 겨울철에 수도관이 얼어붙어 물이 안 나오는 것과 비슷한 이치입니다. 수도관이 얼어붙었다니, 그럼 그 얼음을 녹여줘야 코가 뚫리겠네요? 맞습니다. 하지만 무조건 뜨거운 불을 갖다 대면 수도관이 터지겠지요? 그래서 은근한 온기로 서서히 녹여야 합니다. 한의학에서는 이를 변증이라고 하는데 환자마다 체질이 다르니 그에 맞는 처방이 필요합니다. 풍한형은 대개 맑은 콧물이 줄줄 흐르고 재채기를 연거푸하며 몸이 으슬으슬 춥기도 합니다. 이건 우리 몸이 스스로 열을 내서
그 찬 기운을 밖으로 내쫓으려고 애를 쓰는 과정입니다. 이럴 때 억지로 재채기를 막기만 하면 찬 기운이 몸속 깊숙이 숨어버려 만성 질환이 됩니다. 아, 재채기가 나쁜 게 아니라 몸이 살려고 노력하는 거였군요. 그럼 눈이 가렵고 머리가 아픈 건 왜 그런가요? 그것은 기혈의 순환이 머리 쪽에서 막혔기 때문입니다. 우리 몸의 오장 중 폐는 코와 연결되어 있고 간은 눈과 연결되어 있습니다. 풍안의 사기가 폐를 공격하면 코가 막히고 그 열기가 위로 치솟으면 눈이 가렵고 두통이 생기는 것이지요. 마치 굴뚝이 막히면 방 안에 연기가 가득 차서 눈이 따가운 것과 같습니다. 이럴 때는 굴뚝을 청소하고 아랫목을 따뜻하게 데워줘야 합니다. 성질이 따뜻한 차 한 잔이 우리 몸의 아랫목을 데워주는 훌륭한 텔감이 될 수 있습니다. 굴뚝 청소와 아랫목 데우기. 정말 이해가 쏙쏙 됩니다. 그런데 박사님, 나이가 들면 이런 증상이 더 심해지는 이유가 있을까요? 슬프게도 나이가 들면 우리 몸의 전기가 예전만 못하게 됩니다. 젊었을 때는 웬만한 찬바람은 스스로 이겨냈지만 시니어가 되면 기어 상태가 되기 쉽습니다. 기운이 없으니 외부의 유금, 즉 바람이나 추위 같은 환경 요인에 쉽게 휘둘리는 것이지요. 그런데 요즘 젊은 분들도 꽃가루 알러지로 고생하시는 분들이 많습니다. 그러한 분들의 원인은 대개 면역력 저하와 기력의 저하로 인한 원인으로 발병하는 것이지요. 그래서 이게 단순히 나이 탓이 아닙니다라고 제가 말씀드리는 이유는 부족해진 기운을 채워주고 막힌 곳을 뚫어주면 얼마든지 건강한 분들처럼 활기차게 지낼 수 있기 때문입니다. 나이 탓만 하며 포기할 게 아니었네요. 그럼 아까 말씀하신 그 울보 아저씨는 어떻게 되셨나요? 그분께는 제가 집안의 습도를 잘 조절하고 외출 후에는 반드시 코 안의 먼지를 씻어내라고 당부드렸습니다. 그리고 무엇보다 마음을 편히 가지시라고 했지요. 요즘은 정보가 너무 많아서 오히려 독이 되는 세상입니다. 출처도 모르는 자극적인 말들에 밤잠 설치지 마세요. 그 환자분도 처음엔 반신반의하셨지만 제가 알려드린 대로 생활 습관을 바꾸시고는 지금은 봄나들이도 마음껏 다니십니다. 와, 정말 다행이네요. 우리 어르신들도 그 비결이 너무 궁금하실 것 같아요. 그 구체적인 비결은 이제 곧 나옵니다. 무조건 절대 안 된다는 말에 너무 현혹되지 마세요. 한의학에서는 독초도 잘 다스리면 약이 된다고 했습니다. 중요한 건 절대 금지가 아니라 내 몸에 맞게 조화를 이루는 지혜입니다. 눈의 피로를 덜어주는 작은 습관 하나가 우리 몸 전체의 긴장을 풀어주는 시작점이 될 수 있다는 사실을 꼭 기억하십시오. 잠시 눈을 감고 휴식을 취하는 것만으로도 우리 몸의 기운은 다시 흐르기 시작합니다. 강 박사님, 이제 본격적으로 우리 어르신들이 집에서 따라할 수 있는 해결책을 알려주세요. 한의원에서는 어떤 치료를 받으면 좋은지도 궁금합니다. 자, 이 대목이 참 중요합니다. 우선 코가 꽉 막혀 답답할 때는 한의원을 방문하시는 것이 가장 좋습니다. 비중격 망곡증 같은 기질적인 병변으로 인한 알러지 유발이 아니라면 한의원에서는 코 주변의 영양혈자리에 침을 놓거나 따뜻한 뜸으로 폐의 기운을 북돋아줍니다. 또한 한약의 정수를 추출하여 치료하는 약침 치료를 통해 염증을 가라앉히고 기혈순환을 돕지요. 이는 마치 꽉 막힌 고속도로에 우회로를 뚫어주는 것과 같습니다. 집에서는 우선 코 안을 청결히 하는 것이 기본입니다. 소금기가 있는 물로 코 안을 부드럽게 씻어내면 꽃가루라는 불청객을 문 밖으로 빗질해 내보내는 효과가 있습니다. 한의원 치료와 코 세척, 기본부터 탄탄히 해야겠군요. 그럼 먹는 것은 어떻게 관리하면 좋을까요? 무조건 금지가 아니라 조화입니다. 차가운 성질의 음식도 따뜻한 기운을 보태면 보약이 되는 법이지요. 특히 풍안형 비염에는 생강이나 도라지가 아주 훌륭한 약재가 됩니다. 생강은 성질이 따뜻하고 맛이 매워 우리 몸의 찬 기운을 밖으로 발산시키는 효능이 있고, 길경이라는 한약재로 사용되는 도라지는 사포닌 성분으로 몸을 따뜻하게 해주는 효능이 있어 호흡기 질환에 아주 요긴하게 사용합니다. 마치 꽁꽁 얼어붙은 땅에 봄볕이 내리쬐어 싹을 틔우는 것과 같지요. 생강차나 도라지차를 따뜻하게 해서 조금씩 자주 드시면 뱃속부터 온기가 퍼져 올라와 코천막의 붓기를 가라앉히는 데 큰 도움이 됩니다. 생강차와 도라지차가 봄볕 같은 역할을 하는군요. 그런데 박사님,
코 세척을 더 효과적으로 하는 방법도 있을까요? 아주 좋은 질문입니다. 손바닥에 물을 받아 코로 들이마시는 것은 자칫 중이염을 일으킬 수 있어 위험합니다. 대신 전용 기구를 사용하여 일정한 압력으로 씻어내야 합니다. 이것은 마치 정원의 꽃나무에 물을 줄 때 분무기로 골고루 뿌려주는 것과 같습니다. 코 세척기를 사용하면 콧점막 깊숙이 박힌 미세한 꽃가루와 담음을 말끔히 씻어낼 수 있습니다. 하루에 한두 번, 특히 외출 후에 해주시면 코가 뻥 뚫리는 시원함을 느끼실 겁니다. 전용 기구를 쓰는 게 훨씬 안전하고 확실하겠네요. 그럼 눈이 가려울 때는 어떻게 해야 하나요? 자꾸 비비게 되더라고요. 눈을 비비는 것은 타오르는 불에 기름을 붓는 격입니다. 눈이 가려운 것은 간의 열기가 위로 솟구친 것이니 이를 부드럽게 식혀줘야 합니다. 예전에 우리 할머니들은 눈이 다래끼가 나거나 아플 때 깨끗한 수건을 차게 해서 눈에 올려두셨던 것 기억나시나요? 그 지혜를 빌려와야 합니다. 눈 전용 안대를 활용해 눈 주변의 온도를 적절히 조절하고 빛을 차단해주면 간의 기운이 안정을 찾고 가려움증도 훨씬 덜해집니다. 마음까지 편안해지는 것은 덤이지요. 할머니의 지혜가 현대적인 의학적 용품으로도 사용되는군요. 박사님, 그럼 실내 공기 관리는 어떻게 하는 게 좋을까요? 집 안에서도 꽃가루의 습격은 계속됩니다. 특히 에어컨이나 공기청정기를 켤 때 필터 관리를 소홀히 하면 오히려 먼지와 꽃가루를 집안 전체에 뿌리는 꼴이 됩니다. 필터는 우리 집의 허파와 같습니다. 허파에 먼지가 가득 차면 숨쉬기 힘든 것과 마찬가지지요. 주기적으로 필터를 점검하고 깨끗한 것으로 교체해 주어야 합니다. 맑은 공기가 집안에 가득 차야 우리 몸의 기운도 맑아지고 두통도 사라지게 됩니다. 우리 집 허파인 필터 관리 잊지 말아야겠어요. 강 박사님, 혹시 체질에 따라 더 주의해야 할 점이 있을까요? 소음인처럼 속이 차고 소화력이 약한 분들은 특히 봄철 찬바람을 조심해야 합니다. 이런 분들은 따뜻한 성질의 음식을 드시는 것뿐만 아니라 아침 저녁으로 목 뒤의 대추 혈자리를 따뜻하게 해주면 좋습니다. 드라이어 바람으로 살짝 데워주는 것도 방법이지요. 반면 속열이 많은 분은 무조건 뜨겁게 하기보다 수분을 충분히 섭취하여 몸속에 진액을 채워줘야 합니다. 내 몸이 어떤 상태인지 아는 것이 치유의 시작입니다. 내 몸을 아는 것이 중요하군요. 그럼 박사님, 이런 생활 습관들을 얼마나 꾸준히 해야 효과를 볼 수 있을까요? 우리 몸은 정직합니다. 하루아침에 기적처럼 낫기를 바라기보다 매일 조금씩 정성을 들여야 합니다. 마치 가뭄 든 논에 물을 대듯 꾸준히 생강차나 도라지차를 마시고 코를 세척해 보세요. 한 2주 정도만 진심으로 내 몸을 돌보면 어느덧 재채기 횟수가 줄어들고 아침이 상쾌해지는 것을 느끼실 겁니다. 너무 걱정 마세요. 이제 저랑 하나씩 고쳐나가면 됩니다라는 제 말을 믿고 오늘부터 당장 시작해 보시지요. 2주의 기적, 저도 기대가 됩니다. 박사님, 혹시 코 세척을 할 때 주의할 점이 또 있을까요? 너무 차가운 물을 쓰면 오히려 코점막이 놀라 수축할 수 있습니다. 우리 체온과 비슷한 미지근한 물을 사용해야 합니다. 그리고 세척 후에는 코를 너무 세게 풀지 마세요. 귀에 무리가 갈 수 있으니까요. 부드럽게 닦아내는 것만으로도 충분합니다. 우리 몸을 다룰 때는 항상 아기를 달래듯 조심스럽고 부드러워야 합니다. 그래야 기혈이 놀라지 않고 순조롭게 흐르게 됩니다. 코의 점막을 자극시키지 않는 최선의 방법은 생리식염수를 사용하는 것입니다. 생리식염수는 인체의 체액과 염도를 동일하게 맞추어 주기 때문에 코점막 자극이 없습니다. 요즘은 분말 행태로도 판매를 하고 있어 쉽게 구매하여 간편하게 활용하실 수 있으니 굳이 약국까지 가서 의료용 생리식염수를 구매하지 않아도 됩니다. 아기를 달래듯 부드럽게 명심하겠습니다. 그럼 생강차나 도라지차는 언제 마시는 게 가장 효과적인가요? 기운이 가라앉기 쉬운 아침 공복이나 찬바람을 맞고 돌아온 직후에 마시는 것이 가장 좋습니다. 생강의 매운맛 성분인 진저롤과 쇼가올이 위장을 따뜻하게 데워주면 그 온기가 경락을 타고 온몸으로 퍼져나갑니다. 도라지차는 사포닌 성분으로 몸을 따뜻하게 데워주지요. 가까운 마트나 시장에서 생강과 도라지를 구입하셔서 둘을 함께 넣고 차로 끓여 마시면 보다 저렴하고 정성 가득한 차를 만드실 수 있습니다.
설탕보다는 꿀을 한 숟가락 섞어 드시면 폐를 촉촉하게 적셔주는 효과까지 더해져 일석이조입니다. 따뜻한 차 한 잔의 여유가 만병의 근원인 스트레스까지 녹여줄 것입니다. 꿀을 넣은 생강 도라지차. 생각만 해도 몸이 따뜻해지네요. 마지막으로 코 세척기의 관리법도 알려주세요. 기구 자체의 청결이 무엇보다 중요합니다. 사용 후에는 반드시 염분이 남아있지 않도록 깨끗이 씻어 바짝 말려야 세균이 번식하지 않습니다. 우리 몸을 깨끗이 하려고 쓰는 도구가 오히려 병을 옮기면 안 되겠지요? 잘 관리된 세척기는 여러분의 코 건강을 지켜주는 든든한 파수꾼이 될 것입니다. 자, 이제 어떻게 해야 할지 감이 잡히시지요? 실천이 곧 보약입니다. 강 박사님, 오늘 정말 긴 시간 동안 알레르기 비염에 대해 상세히 알려주셔서 감사합니다. 꽃가루 때문에 고통받던 어르신들께 큰 희망이 되었을 것 같아요. 마지막으로 핵심만 정리해 주시겠어요? 그러지요. 속 시원하게 요약해 드리겠습니다. 첫째, 알레르기 비염은 단순히 외부 환경 탓만이 아니라 우리 몸의 위기가 약해져 생긴 풍한형 증상임을 이해해야 합니다. 둘째, 찬 기운을 몰아내기 위해 몸을 따뜻하게 데워주는 생강차 도라지차를 즐겨 드시고 외출 후에는 반드시 코 세척을 생활화하십시오. 셋째, 눈의 가려움이나 두통, 콧물, 코막힘, 재채기 등은 기운이 위로 치솟은 것이니 충분한 휴식과 안정을 취하는 것이 중요합니다. 몸을 따뜻하게 하고 코를 깨끗이 하며 눈을 편안하게 하는 것. 이 세 가지만 기억해도 올봄은 걱정 없겠네요. 맞습니다. 그리고 무엇보다 공포는 병을 키우고 안심은 병을 다스린다는 말을 잊지 마세요. 우리 몸은 생각보다 강합니다. 스스로를 믿고 제가 알려드린 생활 처방전을 하나씩 실천해 보세요. 지금 시작해도 절대 늦지 않았습니다. 작은 습관의 변화가 여러분의 10년 뒤 건강을 결정짓는 법입니다. 박사님의 따뜻한 격려 덕분에 환자분들이 큰 힘을 얻으실 것 같아요. 혹시 실생활에서 바로 할 수 있는 팁 하나만 더 주신다면요? 외출하실 때 목도리나 스카프로 목 뒤를 따뜻하게 감싸주세요. 그곳은 풍지와 대추라는 혈자리가 있어 찬 기운이 들어오는 길목입니다. 길목만 잘 지켜도 감기와 비염의 절반은 예방할 수 있습니다. 사소해 보이지만 이런 지혜가 모여 무병장수의 길을 만드는 것이지요. 목을 따뜻하게 보호하는 것. 정말 쉬우면서도 중요한 팁이네요. 오늘 알려주신 모든 말씀 가슴에 새기겠습니다. 좋습니다. 실천하시다가 궁금한 점이 생기면 언제든 한의원을 찾아 전문가와 상담하세요. 여러분 곁에는 항상 여러분의 건강을 진심으로 걱정하는 한의사들이 있다는 사실을 잊지 마십시오. 네, 강 박사님, 오늘도 귀한 시간 내주셔서 정말 감사합니다. 다음 시간에도 시청자 여러분들께 꼭 필요한 건강 이야기 들려주실 거죠? 그럼요. 다음 시간에도 많은 분의 궁금증을 속 시원하게 풀어드릴 비법을 가지고 돌아오겠습니다. 꼭 다시 오셔야 합니다. 지금까지 시청해주셔서 감사합니다. 한의학 박사 닥터강의 건강 이야기는 여러분들의 궁금증을 한 방에 해결할 비법을 가지고 다음 시간에 또 여러분을 찾아뵙겠습니다. 어르신들, 오늘 영상이 도움이 되셨나요? 구독과 좋아요를 눌러주시면 저희가 더 좋은 건강 정보를 만드는데 정말 큰 힘이 됩니다. 알림 설정까지 해두시면 다음 시간에도 강 박사님의 지혜로운 이야기를 바로 만나보실 수 있습니다. 감사합니다. 감사합니다.